bum chicka bum chicka chicka bum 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 chicka bum chicka chicka bum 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 chicka bum chicka chicka bum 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 chicka chicka bum bum. Sachin Tendulkar Backbencher, US Obama Backbencher, Prince Mahesh Babu Backbencher, Apple Steve Jobs Backbencher, Itaki Bill Gates Backbencher, Scientist Einstein Backbencher, A.R. Rahman Backbencher, Abdul Kalam Backbencher. Bum chicka chicka bum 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 chicka chicka bum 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 chicka chicka bum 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 chicka bum bum. బ్యాక్ బెంచి ఉండబట్టే ఫ్రంట్ బెంచి ముందరుంది త్యాగరాజు తమ్ముడమ్మ వాడు బ్యాక్ బెంచర్ ఐకాన్ ఆఫ్ స్టైల్ అండ్ పవర్ ఫ్యూచర్ లో నేషన్ లీడర్ ట్వింకిల్ ట్వింకిల్ అరే బ్రో నేనే బ్యాక్ బెంచర్ ఫైట్ మారి ఎగ్జామ్ లో కాపీ మారి గోల్ మాల బ్యాక్ బెంచ్ గల్లీ మారి ఢిల్లీ మారి వరల్డ్ మ్యాప్ గ్లోబ్ మారి బోర్ మారి బీర్ మారి వన్స్ మోర్ బ్యాక్ బెంచర్ చాప్టర్ చేంజ్ టైం వేస్ట్ చేయకుండా టైం పాస్ చేసినోడే గ్లోబులో నా గొప్పవాడే వాడు బ్యాక్ బెంచర్ లవ్ టెస్ట్ పెట్టి చూడు కాలేజ్ ఫస్ట్ వీడు క్లాస్ టెస్ట్ పట్టనోడు వీడు బ్యాక్ బెంచర్ బల్లె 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 వాట్ బ్యూటీ What a student do? He never study, lovers body. What a student do? వ్యక్తులకు ఉత్తరగమైన బటం మౌన బటం గాలి బటం మొండి గటం గుంట గటం బ్యాక్ బెంచర్ వారు వాటవారు దొరగొట్టే సట్టవారు బల్లనీది బిల్లనీది డోడగారు బ్యాక్ బెంచర్ నీళ్ళ దోశ మారు రాకెట్ లో ట్రిప్ మారు చికెట్ లో స్టెప్ మారు బ్యాక్ బెంచర్ శ్రీ జాకి జాన్ మైకిల్ జాక్సన్ చిరంజీవి బాలయ్య బ్యాక్ బెంచర్ సచిన్ టెండూల్కర్ బ్యాక్ బెంచర్ బరాక్ ఒబామా బ్యాక్ బెంచర్ ప్రిన్స్ మహేష్ బాబు బ్యాక్ బెంచర్ అపుల్ స్టీవ్ జాబ్స్ బ్యాక్ బెంచర్ ఇటకి బిల్ గేట్స్ బ్యాక్ బెంచర్ సైంటిస్ట్ ఐన్స్టైన్ బ్యాక్ బెంచర్ ఏఆర్ రహమాన్ బ్యాక్ బెంచర్ అరే నేను బ్యాక్ బెంచర్ రా వన్ మారు రెండు మారు తీను మారు క్లాస్ 4 6 మారు సైడ్ మారు పవర్ స్టార్ బ్యాక్ బెంచ్ అక్కడ మారు ఇక్కడ మారు తుంపు హార్ ఫైట్ మారు ఎగ్జామ్ లో కాపీ మారు గోల్ మారు బ్యాక్ బెంచ్ చల్లి మారు ఢిల్లీ మారు వరల్డ్ మ్యాప్ గ్లోబ్ మారు బోర్ మారు బీరు మారు వన్స్ మోర్ బ్యాక్ బెంచ్ జెండాపై కవి రాజు కేవ్ కేక కిచికి కిచికి బ్యాక్ బెంచర్ అరే నేను బ్యాక్ బెంచర్ రా